สวัสดีจ้าพี่น้อง มื้อนี้พาพี่น้องมาเบิ่งซิ่นนะคะ ซิ่นลายใหม่ๆ แต่ว่าอยู่ในเครือเก่า อยู่หม่องเก่านะคะ แต่ว่าเป็นลายใหม่ ก็เลยพาพี่น้องมาเบิ่งนะคะ คือเฮ็ดมาจั่งซี้ ลายหยังจ้า สนในวัง สนในวัง 25 ลำ 25 ลำ สนในวัง สีสวยหวานคือเก่า ว้าว สีงาม ก็ว่างาม มันต้องขาย คือฝีมือแม่ตุ๋ย สมสะอาด ต่ำหูก ลายหยังเกาะ สนในวังเนาะ สนในวัง สนในวัง ลงลายตีนพี่น้อง ลายตีนงาม ลายตีน สนในวัง ช่วงนี้เป็นสนเนาะ สนช่วงสน สนในวัง สน ล้อมสวยๆ ลายวิจิตร เหมือนในวัง ประมาณว่าอยู่ในวัง พิเศษสนในวัง สีสันสวยสดใส เช้าแล้วมันบ่นี่ บ่เห็น ออกแล้ว ค่ำแล้ว เก็บสี่สอด ลายนี่ละงาม เก็บสี่สอด เอาเบิ่งไกลๆ 25 ลำ งาม สีคือแบบสียายสองมัก ที่บนย่างเขาว่า เอ้ย งามแต่ว่า ประมาณตุงละ 30 เอ๊ะ จะลาเบิ่งนี่ให้งาม 200 จังซี่ อ๋อ นี่ให้งาม อ๋อ งามสิวะ มันก็คือไหมแหละเนาะ เออ มันก็ มันเรียบเนี่ย ท้องเฮ็ดไป งาม ยังว่ามันเรียบร้อย ยังว่า ซิ่นไหมมางามแต่จ้า จักตรงนะจ้า อัน ลูกยายโก งามดีเลย หน้ามาจากตรง แน่เนาะ ให้เขาเยอะให้เยอะดีเนาะ เออ หน้าจากตรงในหน้า มาก็ตำ โอ้ เขาจะตำได้คำนี้ ผืนละ 700 ผืนละ 600 บ่ได้นี่ สวยๆ สนใจติดต่อได้เด้อจ้า อันนี้ลายดอกแก้ว สวยเป็นคนละแบบ 25 ลำคือกัน ไป ผู้ตำกับคนเก่าล่ะจ้า ช่างฝีมือประจำหมู่บ้าน พาพี่น้องมาเบิ่ง ลายอะไรก็ สนในวัง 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 25 ลำจ้า 25 ลำ อย่างสวย ห้าสี ห้าสี มีสีใดแน่ สีแดง สีแดง เหลืองก็มีติ อันนี้สีเขียว สีเขียว เขียว อันนี้แม่นแทนขาว เขาประกวด เนี่ย มีไหมตะพอ ไหมมีแต่ตะพออย่างเดียว โอ้ย งาม ในเชียงใหม่มีทั้งสอง บ่แม่นขาวเด้อ สีตองกล้วยอ่อน ติ สีตองกล้วยอ่อนติเนี่ย สีตองกล้วยอ่อน บ่แม่นขาวแม่นบ่ บ่แม่นขาว ห้าสี ห้ากับพื้น อันนี้สีเขียว โอ้ เนี่ย สีฟ้าเด้เนาะนี่เนาะ ฟ้า สีเขียว นี่ อันตัวนี้สีฟ้า เขียว เขียวเหรอ เออ เขียวมรกตติ เขียวแก้ม เขียว เนี่ย สีเนี่ย มันออกจังซี่ งานแฮนด์เมดพี่น้อง งานแฮนด์เมดล้วนๆ ทำมือนะคะ ทำมือ ทำจากมือคนไทย กู้หูก กู้หูก ชมวิธีการกู้หูก กู้หูก วิธีกู้หูก เพิ่นเฮ็ดจั่งใด เอา อ อธิบายหน่อย เออ เพิ่นสิต้อมๆ กันจั่งซี้แม่นบ่ เขา เพิ่นสิ เพิ่นสิบ่พันเข้าเลยแม่นบ่ ต้อมเข้าข้างนั่นข้างนี้ จั่งสิได้เสมอกัน สิบ่พังพร้อมแม่นบ่ จั่งสิบ่พัง ยามเอาออกก็ออกง่ายเนาะ คันเฮาเอาขึ้นไปตรงๆ มันก็ ยุ่ง มันบ่เสมอกัน สีงามบ่พี่น้อง บ่ม่วน สิบ่ม่วน มันบ่ม่วน แต่ว่ามันบ่ยุ่ง นี่มันบ่ยุ่ง ต้องไว้จั่งซี้ ราคาขายเพิ่นขายผืนเท่าใดจ้า ผืนละ 600 จ้า ผืนละ 600 ป้า ก็เอา ก็น้ำยาออกกันน่ะ ข้อยอยากซื้อเก็บไว้ ข้อยเป็นหยังคือบ่อยากนุ่ง ข้อยย้านมันเก่า นุ่งโลดสักพักหนึ่งได้ไหม เห็นบ่ ข้อยก็คิดว่าอยู่ สวยๆ ไม่เฒ่ามาแล้ว นุ่งอยู่หาบ่งามก็ บ่งามเท่าตอนนี้ดีเนาะ เออ แม่นอีหลี ของฉันในตู้ทั้งคนมันนุ่งเป็นเบอร์ที่สอง เฮ็ดให้กันนุ่งเบิด ตอนนี้มันกำลังงามอยู่นุ่ง อายุหลายแล้วมันนุ่งบ่งาม มันงามแบบผู้เฒ่า แต่ว่ามันหันบ่คือกับเฮาหนุ่มๆ นุ่งมันงาม อันนี้มันตัดย่าง สำหรับคลิปนี้ก็จบเพียงแค่นี้นะคะพี่น้อง เห็นลายผ้าซิ่นสีสวยๆ หวานๆ ลายสวยๆ เก็บมาฝากพี่ฝากน้องนะคะ สนใจก็ทักมาได้นะคะ เพิ่นขาย เพิ่นเฮ็ดขายนะคะพี่น้อง ค่ะ ไปแล้วค่ะ คลิปนี้เจอกันคลิปใหม่นะคะ สวัสดีค่ะ